ตำบักหุ่ง ตำบักหุ่ง ปลาดุก ปลาดุก แทงดีๆ เนี่ย หุ่งดุก หุ่งดุก โอ้ย ย่างดีๆ ตำบักหุ่ง ตำบักหุ่ง ปลาดุก ปลาดุก หุ่งดุก หุ่งดุก เฮ้ย สิไปไสนั่นน่ะ โอ้ย มันเป็นพัก มันเป็นพัก เอานาง ตาบอดๆ นะ แต่มันย่างเก่ง ตาแบบ โอ้ สัวมันกะบ่เดิงกัน โอ้ย พี่น้องเอ้ย มีแม่กะมีแม่ตาบอด เออ มึงอย่าจ่มหลาย พ่อกะบ่มี ซอยกันทำมาหากิน เออ แล้วเป็นใหม่ไม่ใช่อันเนี่ย เออ ว้าย เนี่ย งู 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 งูอยู่ไส งูอยู่ไส หั่นน่ะ อยู่ขาเจ้าหั่นน่ะ เฮ้ย อยู่ไสก่อ อยู่ขาเจ้า อยู่ขาเจ้า เฮ้ย สมพอมันรวยหลายขากูหั่นแล้ว รวยหลายจังใด งูตายแล้วหั่นน่ะ ฮะ งูตาย งูตายแล้ว เออ โอ้ย สมพอกูเหม็นหั่นล่ะ โอ้ย เหม็นเว้ย งูตายเนี่ย สิมาเหม็นจังใด งูตาย งูตายเดี๋ยวแล้ว ยังแต่กระดูก โอ้ย สมพอกูเหยียบแล้วมันเจ็บหั่นล่ะเว้ย โอ้ย ตายบัดนี้เหยียบกระดูกงู แม่ เออ กระดูกงูเห่าจังนั่นน่ะ เฮ้ย ดูกงูเห่า เออ เป็นหยังไงนี่ เขาเจ้าว่าผู้ใดเหยียบดูกงูเห่าบ่โดนก็สิตาย โอ้ย ฉีดตีนฉีดนั่นน่ะ เจ้าเป็นหยัง แย่ย่านแม่ตาย ผู้ใดสิเลี้ยงอีหล่าเนี่ย เดี๋ยว แม่ เป็นหยัง ข่อยเบิ่งดีๆ แล้วบ่แม่นงู บ่แม่นหยังดอก เป็นหยัง ก้านบักหุ่งแห้ง เอ้า เออ สมพอกูเศร้าเจ็บหั่นล่ะเว้ย โอ้ย จะแม่นตาบอดเว้าใหญ่ขาหักเดี๋ยวลุก ขั้นเขียว อย่ามาตีแม่แฮงแต่ฮะเนี่ย เออ กับแม่หั่นล่ะ คันว่าแม่บ่ตีดอก แม่นมึงเป็นแม่กู กูเป็นลูกฮะเนี่ย มา ลุกขึ้น สิพาไปหาขายตำบักหุ่งอยู่สวนลุม ขายตำบักหุ่ง เออ กะหั่นแล้ว กะพาลูกมาทำมาหากิน อยู่ไสล่ะ ไม้คานแม่นั่นน่ะ นี่ ไปขายตำบักหุ่ง แม่ เออ ให้ข่อยถามแหน่เถาะ เดี๋ยว พาแม่ไปทางหน้าซะก่อน ข่อย โอ้ย ย่างดีๆ เด้อ อ้าว ขี้ตัวนั้น ขี้ผู้ใด ขี้เขามาเล่นว่างานนี่ เอา ตัว วาง อันเจ้าคือเห็นขี้ กูคิดว่าหั่นล่ะ ข่อยก็อยู่นำเจ้ามาหลายฟ้าหลายปีแล้วล่ะ เออ ข่อยอยากเห็นหน้าพ่อสะดอกแม่ โอ้ย ตีนทินนั่นน่ะ ฮะ ข่อยอยากเห็นหน้าพ่อ โอ้ย บ่มีคนเห็นดอก เป็นหยังกัน แม่นหยังก็อยากเห็นหน้าพ่อ เออ อยากเห็นหน้าพ่อ โอ้ย โตเป็นลูกกำพร้าแนวชาติบ่มีพ่อ อยากเห็นหน้าพ่อติ เออ โอ้ย มาให้กูปวดหัวแต่เนาะฮะเนี่ย เอาไปหยัง เอานับหยัง เอามันหลายคน นับผัวติเดี๋ยวนี้ เออ โอ้ย แสดงว่าเจ้าเฮ็ดงานเป็นกะติซั่น กะ กะหยัง กะหรี่ ว่าให้แม่ไปทั่วทีปทั่วแดน ลูกบ่ฟังความเต้า ลูกบ่ฟังความพ่อความแม่ ผีแก่หามลงหม้อนรก เออ เออ แม่นี่เฒ่าแก่แล้ว กะพิการ ทำมาหากินซอยกัน เจ้าตาบอดตินั่นน่ะ กะตาบอดนั่นล่ะ เป็นหยังตาจังบอด มันบ่เห็นหุง เอาเป็นหยังมันจังบ่เห็นหุงซั่น อ่ะ มันตาบอด ไปเฮ็ดหยังมามันจังบอด อ่ะ มันบ่เห็นหุง โอ้ เป็นจังได๋ เป็นจังได๋ ขายบ่ตำบักหุ่งปิ้งปลาดุกเฮาเนี่ยแม่ เป็นแต่เอาโคกเอาสากออกมาวางจ้ะ แม่นาง แม่สิพาขายตำบักหุ่ง เออ พอได้ค่าเทอมโรงเรียนเนาะแม่ เออ เอา โอ้ย เอามาวางไว้ สากอยู่ไสล่ะล่ะ นั่นน่ะ โอ้ย นี่ สาก โอ้ย มันใหญ่แท้ ไสล่ะสาก โอ้ สากใหญ่ปานนี้เขาบ่เอิ้นเศรษฐกิจพอเพียงดอกแม่ เขาเอิ้นเศรษฐกิจเหลือเฟือตัวนี้ เอาเป็นตามีลูกค้าบ่ล่ะแม่ เขาสิแต่งของไว้ท่า นี่บ่สาก เออ มึงไปหาเอิ้นลูกค้ามาโลดแม่ ตำ มาเด้อ เดี๋ยวเท่านั้นล่ะ เพิ่นสิมาซื้อตำบักหุ่งปลาดุกหั่นน่ะ หนูเป็นนักเรียน ป.1 คุณครูใจดีทุกคน เด็กๆ ก็ไม่ซุกซน พวกเราทุกคนชอบมาโรงเรียน ชอบมาและชอบมาโรงเรียน หออาหา หออีอี หออี ข้ามไปเลย อ่ะ แม่เจ้าเป็นไผบัดนี้ มาเที่ยวสวนลุมค่ะ เป็นนักท่องเที่ยวค่ะ ว่าจะมาหาซื้อส้มตำ เว้าไทยพร้อมแม่ อันนี้ ลูกค้ามาแล้ว ลูกค้ามาแล้ว โซนภาคอีสานเหรอคะ จ้า ตำบักหุ่งปลาดุก สนใจ ลูกค้ามาบ่ เออ ลูกค้ามาแล้ว เออ เสียงม่วนตัวละเนาะ ขายอะไรคะ คุณยาย โอ้ มาเสียงม่วนคือใส่สูทงามแท้ เอา เจ้าคือเห็นเพิ่น เจ้าคือเห็นเพิ่น ใส่สูทลายอำพาย เอ้า ตาบอดไม่ใช่เหรอคะ เบิ่งจังหนึ่งคือตัวเหี้ยนี่แหละ คืออีหลีติ เจ้าคือเห็นเพิ่นแม่ คิดว่าคือเก่าหั่นละ คุณยายขายอะไรบ้างคะ จ้าหือ ขายอะไรคะ ขายส้มตำมะละกอจ้า ส้มตำมะละกอ จ้า เอาครกหนึ่งนะคะ เดี๋ยวมาเอานะคะ ฮะ เอาครกหนึ่งค่ะ เอาเผ็ดบ่จ้า เผ็ดค่ะ ตามอายุค่ะ โอ้ พริกตามอายุ เออ กินเผ็ดเหรอคะ เออ ไม่ คุณยายค่ะ ฮะ อย่าทำเค็มนะคะ ดิฉันกินจางไม่ได้ เอา เว้าจังไหน ว่าแนวใดเนาะฮะเนี่ย อย่าเฮ็ดเค็มเด้อ เพิ่นกินจางบ่ได้ เพิ่นว่าน่ะ กูสิตำเป็นบ่ล่ะฮะเนี่ย เออ ตำโลดใส่ เออ โอเค ไม่ยากดอก คุณยายค่ะ เพิ่นเอาเงินมาให้ค่ะ ค่ะ ผู้ใดคะ ขอบคุณค่ะ ให้เบิดทุกคนบ่คะ โอ้ ให้เบิด โอ้ ขอบคุณค่ะ คนตาบอดไม่ต้องเอาหรอกค่ะ ให้หนูค่ะ เนาะค่ะ ให้หนู ให้หนูค่ะคุณแม่ คนตาบอดใช้เงินไม่เป็นค่ะ คุณแม่เขาเหลียวไม่เห็นค่ะ โอ้ย ให้แม่ข่อยแน่ บ่มีเงินค่ารถกลับกาฬสินธุ์ โอ้ย กูบ่มีคำสิเว้าละล่ะ เอาซะสู คุณยายค่ะ ค่ะ อย่าทำเผ็ดนะคะ ดิฉันกินเปรี้ยวไม่ได้ โอ้ย บ่ปวดหัว มันว่าแม่มาหยังอีกล่ะล่ะฮะเนี่ย ได้เฮ็ดเผ็ด กินเปรี้ยวบ่ได้ เออ เออ เดี๋ยวสิตำดอก เออ เดี๋ยวมาเอานะคะ คุณยายค่ะ จ้า ไปกดตังค์แป๊บหนึ่ง จ้า ค่ะ จ้า ไปนั่งถ่ายที่หุ่นขาคุณไว้ ค่ะ ส่งแม่ว่าเป็นงูเหลือมยิ้มหมา ผู้มา แม่ ผู้มาสั่งตำบักหุ่งบางยานี่นาง เป็นหยังใหญ่ แม่นึกว่ากะหรี่ ฮะ เออ อันนั้นหั่นละ อย่าเว้าหลาย ตำรวจหลายต่อมื้อเนี่ย ติ เออ เอาบักพริกมานาง บักพริกติ เออ โอ้ย บักพริกสด เอาตำบักหุ่งให้เพิ่นซะก่อน เออ เอาใส่แม่สิตำ อีหล่าเป็นผู้ใส่ ห้องมือห้องตีนแม่เด้อ เออ ร้านของเฮากะถูก ตามอายุติแม่ เออ สุขอนามัย เออ ร้านของเฮา เฮ็ดโลดนะ มันบ่แม่นครกแม่ โอ้ เจ้าก็เป็นบ้า เอาติ เออ ให้มันถืกอนามัยร้านของเฮาหั่นน่ะ เออ เออ บ่มีคำว่าสกปรก มีแต่คำว่าหยังสั่น ตะขี้เดียด เออ เอาใส่เบิดโลดตามอายุเพิ่นหั่นละ เออ อิหยังอีกแม่ โอ้ย มาคั่นนี่แท้เนาะฮะนี่ ยักไป ยักไปถูมันติดแถบ โอ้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  เอา ไม่หยังแม่ ไม่หยัง ไม่หยัง โอ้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  ไม่หยัง โอ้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  หยัง หยัง ไม่หยัง ไม่หยัง โอ้ย บ่เอาผัวก็ได้เด้อจังเจีย มันแสบ เจ้าลายบักพริกเราไปถูมัน มันกะแสบแหละ มันคันเนี่ย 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 โอ้ย ยักเอาออกสิ แฮงเว้าแฮงคันฮะเนี่ย โอ้ กล้องจับอยู่แม่ โอ้ย ดมเบิ่งมึง เอาตำบักหุ่งซะก่อนนาง กินว่ามันขี้กายลงอันโรงงานอันน้ำตาล เออ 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 ตำดีๆ แม่ให้มันแหลก โอ้ย มันคือโดเรมอนจังซั่น ตำดี ๆ เออ เอา แหลกละล่ะนาง เออ เอาหยังอีกแม่ เอา หาบักเขือเล่นมาใส่ตัว ใส่บักพริกละ ใส่บักเขือเล่น เออ เขือเทศอะ เออ มะเขือเทศนั่นแหละ เออ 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 เดี๋ยวแป๊บนึง เอาแม่ แม่ เจ้าคือบ่เอามีดมานำ ฮะ เจ้าคือบ่เอามีดมานำ เฮ็ดจังได๋หั่น นั่นแล้ว ขี้หลงขี้ลืม เอา แต่ยังบ่เตรียมใส่กระต่าเดี๋ยวนี้ เอา เจ้าบ่ได้บอกข่อย ขออยู่ขอกินทำมาหากินไปยังคือเว้าจังซี่ โอ้ย กูสิตีไปดีได้ล่ะ ภาษาลูกซื่อๆ แม่กูเฮ็ดเอาใหม่ก็ได้ตัว อ้าว ภาษาแม่ซื้อกูก็บ่ได้เสียดายได้ล่ะ เว้ย เว้ย เวินไปนี่มึงตายเสียเด้ โอ้ย โอ้ย เถียงความพ่อความแม่ดีๆ จากทางจักบาทซะได้ล่ะ โอ้ย โอ้ย เฮ็ดจังได๋ซั่นน่ะ มันปาดบ่ได้นั่น โอ้ย ปาดบ่ได้ก็บ่ยากดอกนาง ร้านของเฮาถูกสุขอนามัยอยู่ ไสล่ะบัก นี่ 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 เออ แม่สิบอก เฮ็ดจังได๋แม่ มีดบ่ได้เอามาติ จ้ะ ไสล่ะบักเขือ นี่แหละ หน่วยแดงๆ นี่แหละ เอาเหยียบเอาฮะเนี่ย ฮะ เป็นหยังก่อ เหยียบเอา โอ้ย มาเลยตัวลูกค้าผู้สิกินแท้ๆ เนี่ย เหยียบเอานาง เหยียบเอา เหยียบอีหลีติแม่ เออ ขอทำความสะอาดก่อนเด้อกัน ร้านของเฮาถูกสุขอนามัย บ่ต้องยากดอกลูก แม่นค่ะ เออ เหยียบเอา ขออนุญาตเด้อค่ะ เหยียบเทื่อละหน่วย เละแล้วล่ะ เอาใส่ เอาใส่ เหยียบละติ เหยียบเบิดแล้ว อยู่ไสล่ะ นี่ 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 ถ้าเอา ถ้าเอา เออ นั่น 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 ปาด บักเขือเล่นมาหยาแท้ฮะเนี่ย โอ้ย มาหยาในเขาใส่ตีนเพิ่มยังก่อนสมนุ่มอยู่ อ้าว หน่วยนี่มันบ่เละตัวเนี่ย เอา โอ้ย ให้มันเละติแม่ เออ เอาอีหยังบ่เนี่ย เอาตำแม่ตำ โอ้ย กูมารีตูดผู้ เออ แหลกแล้วล่ะฮะเนี่ย แหลกแล้ว บักนาวเด้อล่ะ บักนาว นี่ เออ ปาดบักนาวบ่ได้ เฮ็ดจังได๋บัดนี้แม่ เออ เฮ็ดคือบักเขือเล่นนั่นล่ะ โอ้ย เฮ็ด จั่งใด๋สิเหยียบแตกหน่วยบักหนา เหยียบ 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 โอ้ยเนาะ กูมานายแท้เนาะ มีแม่ตาบอดแน่เนาะ มันหลุย มันหลุย มันหยังล่ะล่ะ มันหลุยแม่ มันหลุย เอาหน่วยใหม่ นี่ละ เหยียบไปละ เหยียบแล้วแม่ เหยียบแล้ว บีบเอา บีบเอา เออ ถูกหลักอนามัย คัน อย่าไป อีกแล้วล่ะ เกา มันสิแสบ ใส่หน่วยเดียวบ่พอ ใส่อีกหน่วยหนึ่ง ฮะ เหยียบมาอีก โอ้ย เหยียบไป เหยียบมา เอา แตกฮอดใส่กูฮะเนี่ย โอ้ย ถูกหลักอนามัย บ่ต้องห่วงดอก ร้านข่อยเนี่ย แม่ข่อยสูตรข่อยเอง เออ โอ้ย โอ้ย เอ้า ตำ ฮะ เส้นบักฮุ่งได้ละ เส้นบักฮุ่งติแม่ เออ เอานี่ กำให้ถืก กำให้ถืกนี่แม่ ใส่ล่ะ นี่ นี่ โอ้ เออ เอาหว่านใส่ หว่านใส่ให้มันแล้ว โอ้ ข่อยเมีย หว่านใส่โคกอันน่ะ โอ้ย เฒ่ามามันก็เป็นจังซี่ล่ะนาง หว่านใส่แม่ หว่านใส่ ถืกบ่นาง ถืกบ่ มันบ่ถืก โอ้ย แหกหัวมึงเอ้ย เอ้า คือด่าแม่ฮะเนี่ย คันบ่ให้บ่เป็นก็ถามได้แม่ กำแล้วก็หว่านใส่จังซี่ให้มันแล้วลง เป็นหยังครับ แม่ก็เป็นแม่ค้าเก่า อยู่ไสล่ะ เอา เฮ็ดไหม ข้อยบ่เฮ็ดดอก ข้อยเฮ็ดบ่แซ่บ กรอบใส่จะเป็นเสียดายของ ของ โอ้ยเนาะ เอาใส่ให้มันเบิดเนี่ย โอ้ย แม่ แม่ แก่นมันเอาใส่บ่ ฮะ เอาใส่บ่นี่แก่นมัน บ่ เอาซ้ำนี่ล่ะนาง เอาไปเถอะกินเลย เอาจะบ่ เอาจะบ่ ตำเหลืองๆ นะ เอาปลาแดก ปลาแดก ปลาแดกมาละ ปลาแดก เออ ไปตั้งก่อน เออ เอา ตั้งดีๆ เด้อมัน เออ นัวฮะ เอา ใส่ล่ะ นี่ละ ระวัง เฮ้ย ถืก เออ เอาอีกฝาหนึ่ง เอาฝาเดียวสิ เออ พอแล้ว พอแล้ว มันเจ็บแม่ แหม มึงยังอยู่ ว่าตัวละเนาะ ปลาแดกกะละสินก็ได้ เอายังอีกแม่ เออ เออ มันก็บ่คือติ เอามาใส่ผงชูรสติ ฮะ ผงชูรสมาใส่ติ ว่าลืมใส่ โอ้ย แนวแซ่บ ไปจังซี่ล่ะ ผู้เฒ่ามันก็หลงๆ ลืมๆ เดี๋ยว คันอีกละละ ถ้าบ่แซ่บตายเนี่ยนะ เบิ่งเขาสิปอกให้ เอามานี่แม่สิเฮ็ดเอง ป้า ใส่ละละ ใส่เบิดนี่รถแม่ที่ใดของ เอามีดบ่ได้เอามาเฮ็ดจังใดฮะนี่ กัดเอา กัดเอา เอากัดเอาติ เออ เฮ็ดดีๆ เด้อแม่ มันสิสะใจ เฮ็ดดีๆ โอ้ย เหี้ยไปนำทางฮะนี่ มันบ่แม่นครก โอ้ยเนาะ เอาเนี่ย เอา ลงมานี่ มันบ่หัน เอา นี่เด้อ นี่เด้อ เท่ไหม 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 เอามาปอกหลายหูแท้ โอ้ เอ้ย นัว นัว ปลาแดก เมียมึง เออ เอา ขาว ปากมันใหญ่มันโลลงเบิด บ่เป็นหยังดอก โอ้ย เสียดายเด้ฮะเนี่ย โอ้ย กอบใส่สะตัว กินเบิดนี่ก็ได้ไปเฮ็ดคีโมซะละแม่เนาะ เอา ลากอบใส่เสียดาย เอา เสียดายแม่ เออ เสียดาย เอา แม่สิตำเด้อฮะเนี่ย เออ เต้นภาพ เออ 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 ไป ไปแล้ว เออ ไปแล้ว โอ้ย โอ้ย พอ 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 มาตำบักฮุ่งให้มาแล้ว เฮ้ย ได้ยินเสียงเพลงมาได้เจ้า ยายกัดมักจ๋าซ้ำหน่อยตัวนาง ไม่หยังนี่ เอาตำ ตำแม่ทุกห้าทีท่า ตำแล้วละละ เอา เอานี่ที่ใดหน่อยหนึ่งเอาใส่พร้อม เอิ้นเขามากินละ เอาแล้วไปนอนตำบักฮุ่งนี่คือสิแซ่บ เฮ้ย ร้านนี้สิร้าน ไม่หา แล้วแล้ว แม่ค้าน้ำตาลเจ้าเฮียติ จ้า อันลูกเรียน ลูกเรียน โอ้ โอ้ เออ มันอยากเฮ็ดซอยแม่ มันหันเฮ็ดบ่เป็น แม่ค้าร้านเจ้าผ่าน อย. บ่นี่ ผ่าน อย. สะอาดเรียบร้อย บ่ต้องห่วง ก็ยังว่าเนี่ย แม่ค้าบักเขียคืออยู่พุ้น เออ เด็กน้อยเรียน เพิ่นย่างไปย่างมา นกกะคาบ ไปกินแน่ จ้า โอ้ ติ มาตำแล้วแล้ว ถ่าซิมเด้อ แล้วแล้วบ่ค่ะ แล้วแล้วค่ะ แล้วแล้ว เอาแม่เทใส่ครกแม่ โอ้ยเนาะ เอาแม่ค่ะ โอ้ย จะมีกับพี่ติเดี๋ยวนี้ นี่เอาตักคือบ่เอามา แม่กะลืม มันหลงมันลืม ยังว่าเฒ่ามาแล้ว เอาแม่จกซอยกัน มีบัดนี้ ตาย ตายคักๆ กูตายคักๆ แม่ค่ะ แม่นตำบักหุ่งคือน้ำแข็งเกล็ดหิมะ นี่ละ ตำบักหุ่ง ตำบักหุ่งทางอเมริกา แม่ มันมีหิมะตก มา มาสิกินเป็นหมู่ มาพี่ นั่ง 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 ไปใส่ไปพุ่นติ มีบัดนี้ ตาย ใส่ละ เอาแม่ไปแม่นาง เอานั่งแม่นั่ง นั่งนี่ เออ เอาจะนั่งอยู่ซื่อเด้อ อย่าสิด อย่าสิด มันถือกูนะ อย่าสิด อย่าสิด เฮ้ย ถือฮอดอันนี้แม่นี่ น่าได้กินฮะ นี่สิดจังเลยกับว่าเหมือนบัดนี้ อย่าสิด ป๊าด ตอนบักฮุ่ง ตอนบักฮุ่งหยังก็ว่าแม่นฝานใส่อ่อม แม่นตอนบักฮุ่ง ฟักตอนน้อยเขาสิว่ายำบักฮุ่ง แม่ค่ะ จ้า ลูกเจ้ากินน้ำข่อย อ้าว อีอันนี้มึงไปกินน้ำเบิดเลยจ้า กินเป็นหมู่แล้ว กินเป็นหมู่แล้ว มึงเป็นลูกกู เป็นลูกแม่ค้า มึงก็ได้เสียเงินนำเขาซะตัว ข่อยหิวข้าว ข่อยบ่ทันได้กินข้าวเช้า โอ๊ย เอาเล็บเปียก เสียงแม่มึงติ แม่ค่ะ แม่หยัง ตอนนี้คือเผ็ดแท้ เอา แม่หยังก่อ เผ็ด เผ็ด โอ๊ย เผ็ดก็บ่ยาก เดี๋ยวข่อยสิดูดให้กิน เออ ไปดูดให้เพิ่น ใส่ล่ะ เนี่ย ดู เนี่ยแม่ ตูดไป ตูดไปแม่ ตูดไป เจ้าคือตำเผ็ดคักแท้เดี๋ยวนี้ โอ้ย เจ้าก็ว่าใส่พริกตามอายุเนาะ นี่ แม่ค่ะ มือเจ้าคือมีแต่น้ำแข็งเกล็ดหิมะ มันเป็นอีหยังก่อ มันเผ็ด เออ ข่อยสิจูบให้กิน เออ เอา เอา แซ่บแล้วล่ะฮะเนี่ย แม่ค่ะ เออ อะไร ตอนนี้คือจางแท้บัดนี้ ดูดให้เพิ่นว่าจางแม่ ดูดให้เพิ่นว่าจาง เออ มันบ่ยากจักเม็ดเด้อล่ะ เอามาเบิ่ง ซกเล็กไหม โอ้ กูเรียก อย่าสิดอันนี้ก็ได้ โอ้ย แซ่บแต่เนาะ เอา ตำบักหุ่ง ซิมเบิ่งฮะเนี่ย แซ่บไป แซ่บบ่คุณนาย แซ่บไป เออ ส่งไข่เนี่ย ตายบัดนี้กู เลียนฮอดมือกัน เออ กิน กินให้มันเบิด ไม่มีอะไรแท้ ตั้งแต่นั้นสิกินหมดน่ะแม่ค่ะ เอา กินบ่เบิด กินบ่เบิด กินเบิดบ่เบิดก็ต้องจ่ายเงินเด้อ เอา เออ ดิฉันกระทำมาสุจริต เออ จ่ายเงิน จ่ายเงิน เออ เอา ลูกคิดสู้ ขายโคกจักบาทล่ะ ขายโคกละพัน ตำบักหุ่งซื่อๆ ยังคือแพงคักแท้ ตำบักหุ่ง 30 บาท ค่าผงชูรส 1,000 เออ เป็น 1,030 บาทพอดีค่ะ คุณนาย โอ้ย กูเลียน อภิเษกลดให้เหลือ 1,000 จ้า จาก 1,030 บาทเหลือ 1,000 ค่ะคุณนายค่ะ คุ้มเกินคุ้ม 1,000 บ่ เอามาเสียดข่อยให้หยังให้ โอ้ย ขาวหลังลากติ่มติ่มอยู่ ไปกดเงินว่างหันนี่ ตู้ก็กดบ่ได้ คนหลาย โอ้ย คุณนายหยังคือมีแต่เสียงเหรียญบาท แม่ค่ะ เออ ข่อยกดเงินบ่ได้แม่ ว่างหันนี่ข่อยยืมเงินเจ้าได้บ่ อ้าว เริ่มสิมีเรื่องกับลูกค้าแล้วเด้อฮะ เอากูหนีแม่อี ฮะ อันเว้าเรื่อง แต่ว่า แม่พี่ สองคนกันเองอยู่ดอก แม่หยังก่อ ข่อยยืมเงินเจ้าแน่ โอ้ย สิให้เพิ่นยืมอยู่บ่มี ว่าแต่ได้ขายของนึงก็มีคนมายืมเงินเลย มันกระสูนเป็นตัวคนนั่น ก็สิว่าคนบ่สปอร์ต เออ ให้แม่มันโลด เอา แต่ว่าแม่สิบ่ให้ ยืมจักบาท 2,000 นี่ เอา กูสิมีให้บ่ล่ะ มายืมหลายแท้ฮะเนี่ย ตำบักหุ่ง 30 บาทนี่ก็ยืมฮอดหลายแท้ คนกันเองแม่ค่ะ ตำบักหุ่งครกละพันพุ้น มีบ่ล่ะแม่ ก็สิขายแพงโพด มีบ่ ย้อนผงชูรสคักๆ กูว่าแม่มันนี่ เฮ็ดบาปกู คันว่ากูเฒ่าก็ได้ เอา เขามี 1,000 โอ้ เอา เบิดเนี่ย เบิดตัวมี 1,000 เนี่ย มี 1,000 บ่ เออ เอา กะสั่นค่าตำบักหุ่งเจ้าเด้อสั่น เออ เอา ตำบักหุ่ง 1,000 จ้า เออ นี่ละ เออ เจ้าน่ะเป็นหนี้ข่อยเด้บัดนี้ เอา เอามาหยัง เป็นหนี้จังใด ข่อยมาขายของ ข่อยก็สิเป็นหนี้คนฮะเนี่ย คนบักหลายเป็นพยาน บ่เป็นหนี้จังใด ข่อยยืมเจ้า 2,000 แม่นบ่ เออ เจ้าให้ข่อยจักบาท ให้ 1,000 เหลืออีกจักบาท เหลือ 1,000 นั่นตัว เจ้าก็เป็นหนี้ข่อย 1,000 แม่ นี่มึงอยู่ ซื่อๆ กูก็เป็นหนี้คนฮะเนี่ย อยู่ซื่อๆ ก็เป็นหนี้คน แต่หนี้ ธ.ก.ส. กูก็พอแฮงแล้ว อยู่ซื่อๆ ยังเป็นหนี้ตำบักหุ่งอีกฮะเนี่ย อย่าเว้าดู อย่าเว้าดู เอามาใช้หนี้ข่อยให้มันแล้ว ไป กูเป็นหนี้คน กูใช้ตลอดหั่นล่ะ เออ สิว่าบ่สปอร์ต บ่ใจใหญ่ เอาเนี่ย 1,000 นั่น จ่ายไป นี่แหละแม่เนาะ ขายของมื้อนี้กำไรเนาะ เออ กำไรเนาะ เออ การทำมาหากิน การทำมาหากิน การค้า เออ ซอย กัน บ่ให้เพิ่นตั๋วได้เนาะแม่เนาะ เออ ใช่ล่ะ ใช่ล่ะฮะเนี่ย ร้อยเอ็ดเรียนคือยากกาฬสินธุ์เนาะ เออ ขอบคุณค่ะ ขอบคุณค่ะ เดี๋ยว เดี๋ยว ยังใหญ่ อันขอโทษพี่ๆ ททท. ด้วยค่ะ คือเด็กแท้ฮะเนี่ย เอาจังสิยาย เอาจังได๋ มานี่ก่อน เนี่ย เพิ่นบ่ทันให้เฮาเซาเล่นดอก เป็นหยัง ว่างยานี่ข่อยเห็นร้อยเอ็ดมาเล่น เออ จะถีบข่อยแน่ เฮ็ดจัง ข่อยอยากได้เงิน ถีบกิ้งไปพุ้นเลยเด้อ ถีบกิ้งเลยบ่ เอาถีบ อันนี้ถีบ อันนี้ถีบ ก็มันคืออยากได้ ใช่ มันคืออยากได้เงินคัก ได้ไป มาเป่ายิงฉุบกัน ผู้ใด เดี๋ยวให้ถีบก่อน ถีบก่อนจังให้เงินเด้อ ถีบข่อยก่อนซะ ให้ถีบใหญ่ก่อน เอาถีบ เออ เอาถีบ เอา เบิ่ง ข่อยก็อยากได้ พอถีบตุ๊บ หัวเข่าเลื่อน ได้เงินบักหลาย ได้เงินบักหลายแม่นบ่ ไปไขว่คอหักเลย เก็บ เก็บอีหล่า เก็บมาก่อน เออ การแสดงก็ฮู้จักการแสดงแน่เด้อ สอง อย่าไว้ใจเย่ แฮงๆ แฮงๆ เอาแฮงเลยติ แฮงๆ เลย การแสดงเย่ การแสดง เออ เย่บ่ได้ว่าดอกว่าจะได้เงิน หนึ่ง โอ้ย มันก็มวยดีๆ กันนะ เอา ปานใดมึงสิถีบกู เอาเท่าไหร่ มาหยัง ว่าถีบกับบ่ได้ยุติสนะ ใช่ล่ะ ขอบคุณค่ะ ขอบคุณค่ะ คนจริง โอ้ย เออ คนจริง ใช่ล่ะ เอาค่ะ ซิมตำบักหุ่งหนูเนี่ย โอ้ย มาหาข้าไปอ้วนปากไม่ได้คอยเลี้ยง ใช่ล่ะ ขอบคุณเด้อ ขอบคุณค่ะ โอ้ย เงินอันนี้สิบ่เอาไปใช้ดอก เอาไปใช้ สิไปล้างกระเพาะ โอ้ย ขอบคุณค่ะ ฉันกระเพาะไปใช้คือกัน เอาให้มา 20 บาท ซิมตำบักหุ่งค่ะ โทษนะคะ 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 โทษเด้อค่ะ อยู่ไกลกันนะ ขอบคุณค่ะ เอาซิมตำบักหุ่งพี่ ซอยกัน เก็บเลย โจกบ่พี่ ได้เลยค่ะ ไปบ่กินเด้อ ขอบคุณ ขอบคุณค่ะ ขอบคุณค่ะ ฮัลโหล ซิมตำบักหุ่งบ่ ไปเลยค่ะ เปิดไป ขอบคุณแม่เอ็มนะคะ ค่ะ สามคนค่ะ ขอบคุณค่ะ คุณพี่ค่ะ เฮ้ย มีอีกไหมคะ มีอีกไหมคะ อย่าเฝ้านะคะ เอาซิมตำบักหุ่งค่ะคุณแม่ ได้ค่ะ มีใครจะให้ ขอบคุณค่ะ คุณแม่ ขอบคุณค่ะ รับ ขอบคุณค่ะ เอามาให้เบิดระเบียงที่มือเจ้า ผู้ใดที่ มาขอบคุณแล้ว นี่มีอีกไหมคะ มีอยู่ค่ะ เออ เอาละปะ ขอบคุณนะคะ โอ้ย ช่วงนี้ช่วง ส้มตำนะคะ มาละ เอาคือพวกไปไวๆ มาเลย ไปไป มีไหมคะ มีไหม เอาให้พรเพิ่นซะก่อนเดี๋ยว ให้พร ให้พร เออ พอดีละ ถือลงไปน้ำเนาะ ไปสิกล้ากินน้ำผึ้ง เอาเป็นว่าเอามาให้แม่ชิมหน่อย แต่ว่ากินเข้าไปแล้ว โอ้ย คือเรียกแท้พะนะ บัดนี้ว่าแม่ อาจังสี่ยาย เอา จะแม่นให้บ่แล้วเนาะนี่กัน เอ้า เจ๊ป้อมทักกาฬสินธุ์ ว้าย ขอบคุณค่ะ ซ้อใหญ่ซ้อโต ขอบคุณค่ะ ค่ะ ฝนตกบ่ทั่วฟ้า เทวดาหำโปค่ะ ขอบคุณค่ะ ขอบคุณค่ะ ถือตำบักหุ่งกับเอาไปล้างเอาเด้อ เงินก็ได้ ขอให้รวย ขอให้รวย ที่มาช่วยงานบุญวันนี้ ให้โชคดี โชคดี ทุกคนเต็มปี แล้วขอให้รวย ขอให้รวย เดี๋ยว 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 เต้ยโศก เต้ยโศกให้แน่ เต้ยโศก เต้ยโศกให้แน่ พอ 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 เพิ่นขอ 20 บาท เอาคือว่าลองให้จบพี่ เอา 20 บาทได้ส่ำนี่ เดี๋ยว เดี๋ยว ข่อยเคลียร์กับเมียนี่กัน ไป เล่นสามคนทำไมให้คนเดียวคะ เอา เล่นสามคนให้ผู้เดียวซะ บ่อยากอายให้เนาะบุ๋ย เออ เพิ่นทำถูกแล้ว เพิ่นเลือกว่าเพิ่นเลี้ยงโตนเอี้ย โอ้ย เอี้ยนี่เฒ่าออกมาซิมของสูนั่น เห็นบ่นั่น ภาษาซิมซื่อๆ กูแฮงอมมือกูตัว เย้ๆ ให้ข่อยเคลียร์กับพ่อใหญ่อันนี้ก่อนเนี่ย แม่นหยังอีกฮะเนี่ย ตลกเด้อค่ะ บ่แม่นหนังผี อย่าเบิ่งจังซั่น อ่ะ แล้วเบิ่งจังได๋ มาเบิ่งจังซั่น โอ้ย เพิ่นว่าเบิ่งซื่อๆดอก เฮ็ดคือตัวละเนาะ เออ เอา เอาไว้ก่อนซะก่อนเย้ย เอา แม่นหยังอีกคะนี่ ฮะ ท่านได้เบิดตีไอ้ โอเค โอเค สิลงเดี๋ยวนี้ล่ะค่ะ อย่าฟ้าว เอาอวยพรค่ะ อีหล่าเมียนซะก่อนมึงนะ จ้า จ้า เอาให้พรรถหมู่เจ้า อาแคนมา อวยใส่แคนบ่ได้เลย โอ้ย มาเหนียวมือแท้เนาะ กูมาเลี้ยงแท้เนาะ เออ อันนี้พ่อแม่เอ๋ย อนุโมทนาน้อมเป็นปัจจัยหลายร้อยบาท บ่ได้ขาดที่ดีตัวเจ้าผัดตอนมา เออ ฉันกะจั่งได้เว้าสิได้ว่าแถมพร คันนอนหลับก็ขอให้เจ้านอนหลับเด้อแม่เด้อ โอ้ย ก็แฮงสินอน คันนอนตื่นก็ขอให้เจ้านอนตื่น คันอยากได้เงินแสนเงินหมื่นให้ไปขายนาเอา โอ้ย ขอบคุณค่ะ เล็กๆน้อยๆจากลูกหลานวิทยาลัยนาฏศิลป์กาฬสินธุ์ค่ะ ขอเชิญพ่อแม่พี่น้องไปชมศิลปะวัฒนธรรมอีก รวมสามวิทยาลัย ค่ะ ในการแสดงชุดออนซอนอีสาน จ้ะ ต่อด้วยลำนำอีสาน และ ท่องเที่ยว ท่อง เฮ้ย ฟ้อนกลองยาว เอาติ และจั่งเต้ย เชิญเที่ยวอีสานม่วนๆค่ะ มื้อใดกูก็เว้าบ่ถืกจักมื้อ กูสิเขียนใส่ปี้มาอยู่ โอ้ย ตุ้มหูทองโคราชจั่งใด๋หมดนี่เนาะ